އޮޑިޝަނަށް ކައިރި އެހެން ރަށްތަކުގެ ކުދިން ވެސް ވަނީ އައިސްފަ. އަޅުގަނޑު ނަމަކީ ޢަބްދުﷲ އަޒްނީމް. އަޅުގަނޑު އުމުރުން މިހާރު 17 އިޔާސް ފުރިއްޖެ. އަޅުގަނޑު ރަށަކީ ޅަވިޔަނި ކުރެންދޫ. އެންމެ ކުރިއަށް ދާން އަދި ވާން ބޭނުން ޕައިލެޓަކަށް. ދެން ލަވަ ކިޔަން. އަޅުގަނޑުގެ އާއިލާގަ ތިބޭނީ މަންމަޔާ އަޅުގަނޑާ ދެން ދެ ކޮއްކޮއިންނާ. ދެން ހުންނާނީ މާމަ، ދެން ކާފަ. އަޒްނީމަކީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ބަސްއަހާ ކުއްޖެއް. އެންމެ ބޭނުންވަނީ ދޯ އޭނާ އެންމެ މުޖުތަމަޢަށް ބޭނުންތެރި ކުއްޖަކަށް ވެގެން ބޮޑުވަން. އެންމެ ލޯބިވަނީ މާމަ ދެކެ. މައި މިކޮޅަށް ބަދަލުވީއްސުރެ ފައްޓާ މާމަ ދެން ހުރިހާ ކަމެއް ކޮށްދީ، ދެން ވަރަށް ކެއާ ކުރާނެ މާމަ ހުރިހާ ކަމެއް. އައްސަލާމް ޢަލައިކުމް. އެޑިޑާސް ބޫޓަކަށް އަރައިގެން މޯލްޑިވިއަން އައިޑޮލްގެ ޕްލެޓްފޯމަށް. ބަރާބަރު. ކޮބާ ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. ކޮން ނަމެއް ކިޔަނީ؟ އަޒްނީމް. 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 ކިހިނެއް އަނެއް މިއުޒިކް ކުޅެ އުޅެންތަ؟ ނޫނީ އިތުރު ކަމެއް ކުރަންތަ؟ ބެރު ޖަހާ. ބެރު ޖަހާނެ. ބޮޑު ބެރު. ބެރު. ބޮޑު ބެރު ޖަހާނެ. އެހެންތޯ؟ ނޭފަރު ކުއްޖެއް ދޯ؟ މިރަށު ކުއްޖެއް ނޫން ތީކީ. ކުރެންދޫ. އޯ، އެހެން. މިރަށު ރާގެއް ނެތެއްނު. You knew this? ޓިޝްލާފަ ހަމަ އެނގިއްޖެ. ޓިޝްލާފަ. ހިނގާ ލަވައެއް ދަމާ ދޯ. އެކުގަ މަށާ އެކު މިތާނގަ އުޅެފަ ފިލީ ކަލާ. އެކުގަ އުޅެން ބުނެ ހުވާކޮށް ވީ ބޭވަފާ ކަލާ. ހާލޭ މީ މަ ބަޔާން ކުރާ ލޯބީގެ ހިތި ތަޖުރިބާގަ. ހާލޭ މީ މަ ބަޔާން ކުރާ ލޯބީގެ ހިތި ތަޖުރިބާގަ. ކަރުނުން މި ދެލޯ ތެއްމީ އޭ ކަލާ. ކަރުނުން، ކަރުނުން މި ދެލޯ، މި ދެލޯ ތެއްމީ އޭ ކަލާ. ލޯބިވަންޏާ އާއޭ ބުނެލާ، ލޯބި ނުވަންޏާ ނޫނޭ ބުނެލާ، ލޯބިވަންޏާ އޯގާވާށޭ ޔާރް. Say yes if you love me, say no if you hate me, say yes if you wanna care. މަށަކަށް އަސްލު އެހާ އައިޑަލް ފީލެއް ނުވޭ. މިބުނީ މިސާލަކަށް މޯލްޑިވިއަން އައިޑަލްއޭ ކިޔާފަ އަހަރުމެން ތައްޓެއް ނޫނިއްޔާމު އަހަރެން އެވޯޑެއް ހަވާލު ކުރާ އެ ފީލް މަށަށް ނާންނަނީ. މަށަކަށް ނާދޭ ސީދާ ހިތުގެ އެންމެ އަޑިން ލަވަ ކިޔޭ. އަހަރެން ބޭނުން ލަވަ ކިޔުމަށްވުރެ އަސްލު އޭގެ އަޑީގެ ފީލް. ދެން އަދި ވަރޑިކްޓަކަށް ނުގޮސް ހަމައެކަނި ކޮމެންޓު މަ މިދެނީ. ދެން ކިޑީ ދޭ. މިހާ ބޮޑު ޕްލެޓްފޯމެއް ވީމަ ވަކި ލެވަލްއެއްގެ ކުއްޖެއް ބޭނުން ވަނީ. ވަކި ލެވަލްއެއްގެ ލަވަކިޔުންތެރިއެއް ވޮއިސްއެއް ބޭނުންވަނީ ދެން އަންނަ އޮޑިޝަންއަށް ދާން. އެހެން ވަރަށް ވިސްނާފަ ބުނަން ވާނީ. އެހެން ލެޓް މީ ތިންކް. އަދި ދެން އިއްބެ ކޮމެންޓް ދިނީމަ ގައިމުވެސް މި ކިޑީ ކޮމެންޓަކީ ވަރަށް ކްލީން ވޮއިސްއެއް. ތި ވޮއިސްގަ އެބަހުރި ކޮންމެސް ގޮތެއް ތި ކިޔުމުގަ ވެސް އިނގޭ. ހަމައެކަނި މިހެން އައިސް ލަވައެއް ކިޔާލުމެއް ނޫން. އެ ކުއްޖާގެ ހުށަހަޅާ ދެނީ ކިހިނެއްތޯ، އޭނަގެ ވޮއިސް ކޮލިޓީއާ ހަމަޔާ އެ ހުރިހާ އެއްޗަކަށް ބަލާ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކުދިން ނެގުމަށް އަސްލު މި މަސައްކަތް ކުރަނީ މޯލްޑިވިއަން އައިޑޮލް. އެހެންވީމަ އަނެއް އޭގެން ކޮންމެސް ވަރެއްގެ ކީކޭ ބުނާ ގާތްކުރާ ވަރެއް އެބަހުރި ތި ވޮއިސްގަ. ވަރޑިކްޓަކަށް ދާންވީ. ކިޑީސް ބުނަނީ.